బ్రౌన్ పేట వద్ద ఉన్న సామర్లకోట పిఠాపురం రోడ్డులోని వంతెన నిర్మాణ పనులను పూర్తి చేసి ప్రజలకు అందుబాటులోకి తీసుకురావాలని CPM శాఖ కార్యదర్శి కరణం శ్రీనివాసరావు అన్నారు. వంతెన కూలి 3 సంవత్సరాలు కావస్తున్నా నేటికి పనులు పూర్తి చేయలేదని అన్నారు. అలాగే విఘ్నేశ్వర థియేటర్ సమీపంలోని పాత పెట్రోల్ బంక్ ఎదురుగా రోడ్డుపై భారీ గుంతలు పడి వాహనదారులు గుంతలు పడి గాయాలు పడుతున్నారని, ఉన్నతాధికారులు ప్రజాప్రతినిధులు స్పందించి సమస్యలను పరిష్కరించాలని, లేకుంటే ఆందోళన చేపడతామని హెచ్చరించారు. అస్తవ్యస్తంగా ఉంది. కొద్దిపాటి వర్షం కురిసినా కూడా ఎక్కడికెక్కడ కాలంలో పొంగిపోతున్నాయి. దీనివల్ల వాహనదారులు అందరూ చాలా ఇబ్బందులు గురవుతున్నారు. కొంతమంది అయితే ముసలి కూడా పడిపోవడం కూడా జరుగుతుంది. అలాగే వాహనదారులు కూడా అందులో పడిపోవడం జరుగుతుంది. ఒక 4 రోజుల క్రితం రోడ్లన్నీ బాగు చేయించాం, ఇంత ఖర్చు అయిందని మున్సిపాలిటీలో కూడా ఫోటోలు పెట్టడం జరుగుతుంది. బ్రిడ్జి కట్టకపోయినా సరే మరి పక్కన ఉన్న దారి వేస్తే కూడా సరైన మార్గంలో వేయట్లేదు. అది కంకర వేసి మామూలుగా బ్లాక్ కంకర వేసి సిమెంట్ వేసి గట్టిగా చేస్తే అది ఉంటుంది. మట్టి వేసి చెప్తే ఇప్పటికప్పుడు అది కూలిపోవడం జరుగుతుంది. దాన్ని కంకరతో సరి చేసి బ్రిడ్జి పనులు త్వరితగతంగా పూర్తి చేయాలని మేము CPM పట్టణ కమిటీ తరఫున డిమాండ్ చేస్తున్నాం. Please like and share, subscribe to Bcn Telugu News. Please like, share and subscribe to Bcn Telugu News.